నమస్తే అండి, వెల్కమ్ టు ప్రాకృతిక్ కిచెన్. ఇలా కషాయం చేసి తీసుకుంటే జలుబు తగ్గిపోతుంది. నేను చేశాను, నాకు మంచి రిజల్ట్ కనపడింది. అందుకే ఈ వీడియో మీకు షేర్ చేస్తున్నాను. గిన్నెలోకి 3 పారిజాతం ఆకులు, 2 జామాకులు, 1 గ్లాస్ నీళ్ళు పోసుకోవాలి. ఇప్పుడు ఈ గిన్నెని స్టవ్ మీద పెట్టి గ్లాస్ నీళ్ళని సగం గ్లాస్ నీళ్ళు అయ్యే వరకు మరిగించుకోవాలి. ఇలా మరిగించిన నీళ్ళను ఒక గ్లాస్లోకి వడపోసుకోవాలి. కషాయాన్ని ఉదయాన్నే తీసుకోవాలి. కాస్త వేడిగా ఉన్నప్పుడు తీసుకుంటే తాగడానికి బాగుంటుంది. వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.